안녕하세요, 주정뱅이 아저씨입니다. 오늘의 술은 라가블린 8년입니다. 도수는 48도고요. 라가블린은 아일라섬의 대표적인 피트 위스키 중 하나입니다. 아드백, 라프로이, 그리고 라가블린, 이렇게 셋은 피트 위스키를 논할 때는 절대 빼놓을 수 없죠. 이 라가블린은 조니 워커에서 피트, 스모키 쪽의 풍미를 담당하는 중요한 키몰트였습니다. 네, 과거형입니다. 라가블린 증류소의 원액 공급이 부족해지면서 라가블린 대신 현재는 쿠일라가 조니 워커의 키몰트로 사용되고 있다고 하네요. 이 라가블린 8년은 지난 2016년 증류소 창립 200주년을 기념하기 위한 한정판으로 출시되었다가 지금은 정규 제품군으로 편입되어서 꾸준히 판매되고 있습니다. 본래 라가블린은 16년이 가장 기본적인 제품이었는데요. 앞서 말씀드렸던 원액 공급 부족 문제 때문에 기본 제품군의 숙성 연수를 낮춘 것이 아닐까 예상됩니다. 사실 피트, 스모키의 풍미는 숙성 기간이 짧은 제품에서 더 강하게 느껴지기 때문에 저숙성 제품을 출시함에 있어서는 피트 위스키가 비교적 유리한 면이 있긴 합니다. 거기다 숙성에 필요한 기간이 짧아지면 그만큼 공급량도 늘어날 테니까 꼭 나쁜 것만은 아니죠. 사실 작년까지만 해도 라가블린 8년은 그리 좋은 평가를 받지는 못했습니다. 맛이 없어서가 아니라 라가블린 16년의 가성비가 워낙 좋았기 때문이죠. 작년에 라가블린의 가격이 8년이 8에서 9만원대였고 라가블린 16년은 14에서 16만원대였어요. 그러니까 라가블린 8년을 살 거면 차라리 5에서 6만원 정도를 더 내고 16년을 사라, 이런 말이 나올만 했죠. 하지만 지금은 상황이 많이 달라졌습니다. 라가블린 16년의 가격이 20만원을 훌쩍 넘겼고 그마저도 구하기가 쉽지 않아요. 그래서 이제 얘가 제대로 평가를 받을 수 있는 상황이 온 겁니다. 자, 그럼 설명은 이쯤 해두고 한 잔 따라서 향부터 확인을 해보겠습니다. 제일 먼저 훈연향과 흙냄새가 함께 느껴집니다. 훈연향 자체는 그렇게 강한 편은 아닌데요. 같이 따라오는 흙냄새 때문에 좀 매캐한 느낌이 있어요. 장작을 태우고 난 뒤에 밑에 깔린 재를 막 흐트러뜨리면 이런 냄새가 나지 않을까 싶네요. 그리고 살짝 달달하면서도 시트러스한 풍미도 함께 올라옵니다. 굉장히 상큼한 레몬 같은 향이고요. 시간이 지나니까 단내가 좀 더 진해져서 구운 사과 비스무리하게 느껴지기도 하네요. 향이 그렇게 복합적이진 않지만 전반적으로 이 향들이 잘 어우러져 있는 편인 것 같습니다. 저숙성이라 그런지 알코올은 좀 치네요. 자, 다음은 맛을 확인해 보겠습니다. 입에 넣었을 때 제일 먼저 산미가 느껴집니다. 레몬 같은 상큼한 단맛이 빠르게 치고 지나가고요. 그 뒤로 흙이나 재가 연상되는 매캐하고 씁쓸한 느낌이 따라옵니다. 고기의 탄 부분을 씹었을 때와 비슷한 것 같네요. 씁쓸하긴 한데 소독약 냄새나 치과 냄새 같은 건 거의 안 납니다. 흙, 연기, 재, 이어서 귤 껍질 같은 씁쓸하고 떫은 시트러스 풍미도 있네요. 그리고 입안에서 계속 물고 있으면 상큼한 레몬 향이 점점 퍼지는 게 꽤 좋은 느낌입니다. 살짝 불량식품 같은 새콤하면서도 달달한 맛도 같이 느껴져요. 자, 이게 어쩌면은 에어레이션의 영향일지도 모르겠는데 잔에 남은 양이 적어질수록 단맛이 점점 강해지고 있어요. 입안에 있을 때는 꽤 부드러운 편이었는데 삼킨 후에는 혓바닥에 자극이 좀 남습니다. 피니시에서는 타고 남은 재, 거기서 맡을 수 있는 희미한 연기 냄새와 흙 냄새, 여기에 구운 과일의 달달한 풍미가 입안에 희미하게 남습니다. 그다지 오래 가지는 않지만 이 느낌은 꽤 좋네요. 자, 결론입니다. 라가블린 8년. 제가 마셨을 때는 피트보다는 스모키 쪽의 비중이 더 크게 느껴졌습니다. 다만 이 스모키도 엄청 강한 건 아니고요.
훈연향과 함께 올라오는 달달한 레몬의 풍미가 의외로 잘 어울려서 큰 부담 없이 마실 수 있었습니다. 보통 피트 위스키는 풍미가 엄청나게 강하니까 가장 마지막에 마시라고 하잖아요. 그런데 얘는 연기 냄새가 선명한 반면 그렇게 강하지는 않고 또 입안에 오래 남지도 않아요. 오히려 시트러스 쪽의 풍미가 더 오래 남습니다. 마시고 있을 때도 매캐하고 씁쓸한 연기 냄새가 입안을 꽉 채운 뒤에 이어서 상큼하고 달달한 시트러스가 이걸 싹 씻어줘요. 여기에 담긴 풍미는 비교적 단조로운 편인데 이 시간차 공격이 너무 좋아서 단조로운데 질리지가 않아요. 그래서 아드백, 라프로익, 라가블린 이 세 개 중에서 아일라 피트 입문용으로는 이 라가블린이 가장 괜찮을 것 같습니다. 탈리스커나 조니 워커 더블 블랙을 드시던 분이라면 얘도 문제없이 드실 수 있을 거예요. 이번 영상은 여기까지입니다. 영상이 도움되셨다면 좋아요와 구독 부탁드립니다. 시청해주셔서 감사합니다.